สวัสดี FC และท่านผู้ชมค่ะ ในวันอาทิตย์ที่ 28 ธันวาคม พ.ศ. 2568 ค่ะท่านผู้ชม ใกล้ปีใหม่เข้ามาทุกทีเนาะค่ะท่านผู้ชม แอดมินก็ขอส่งท้ายปีเก่าด้วยรอยยิ้มค่ะ ต้อนรับปีใหม่ด้วยความหวังเนาะค่ะ ขอให้ FC และท่านผู้ชมทุกๆ ท่านค่ะ เต็มไปด้วยความสุขเนาะค่ะ ความสำเร็จ สุขภาพแข็งแรง ขอให้มีเงินไหลกอง ขอให้ทองไหลมาตลอดปี 69 เนาะค่ะ โชคลาภหลั่งไหลเข้ามาค่ะท่านผู้ชม คลิปนี้เนาะค่ะ แอดมินมีสูตรเด่นลาวพัฒนาเป็นสูตรเก่าค่ะท่านผู้ชม เสียดายเนาะค่ะ ที่แอดมินคำนวณงวดแรกเนาะค่ะ มันถูก 3 ตัว งวดที่ 2 เข้า 4 ตัวเลยเนาะค่ะ จากสูตร แล้วแอดมินมาลงให้ หลุดไปเลยเนาะค่ะ ไปออก 92 แหม แต่ว่าแอดมินคำนวณไว้ค่ะ งวดที่ผ่านมาแอดมินคำนวณไว้ แต่ว่าแอดมินไม่ได้ลงให้เนาะค่ะ ค่ะ นี่ คำนวณได้ 9125 แอดมินก็เขียน 4 ตัวให้แบบนี้เลยค่ะ เขียนไว้ตั้งแต่วันที่ 26 ธันวาเนาะค่ะ ผลรางวัลออก 052 นี่ ออก 650052 เนาะค่ะ นี่ ถ้าซื้อก็ถูกที่ 2 ตัวนี่ที่จับไว้เนาะค่ะ ก็ต้องขอโทษขออภัยค่ะท่านผู้ชม เพราะว่ามีอีกสูตรหนึ่งเนาะค่ะ ที่เพิ่นไปชน สูตรนี้ก็เป็นสูตรเก่าค่ะ ที่แอดมินใส่มาจากสูตรเด่นตัวเดียวค่ะท่านผู้ชม เด่นตัวเดียวแถวบนเนาะค่ะ แอดมินเพิ่มมาอีกตำแหน่งหนึ่งค่ะ ลดแต้มเนาะค่ะ ก็ถูกมาเรื่อยค่ะท่านผู้ชม นี่ได้ 2 เนี่ยออก 92 เนาะ เพราะงวดที่ผ่านมาก็ได้ 0 ไปอยู่ ได้ 1 กับ 0 ค่ะ ไปอยู่หลักร้อยเนาะค่ะ เลข 0 แล้วก็อีกสูตรหนึ่งค่ะ นี่ถูกมา 2 งวดแล้ว 2 ตัวค่ะ มาตัวหนึ่ง มาตัวหนึ่ง มา 2 ตัว ตั้งมางวดนี้มาชนกันที่สูตร ชนกันสูตรนี้ แอดมินก็ลงให้เนาะค่ะ นี่ ชนกับสูตรนี้ล่ะ แต่ว่าเป็นงวดนี้เนาะค่ะ ที่ออก 92 นี่ ชนกันที่ 7 กับ 0 แต่บ่มาค่ะ เพราะอีกงวดหนึ่งค่ะท่านผู้ชม ได้ 92 เนาะค่ะ ออก 892 นี่ แอดมินก็คำนวณไว้ต่อค่ะ แต่บ่ได้ลงให้ คำนวณไว้อย่างเดียว งวดที่ผ่านมาก็คำนวณได้ 52 นี่ ออก 052 แหม เป็นที่น่าเสียดายเลยค่ะท่านผู้ชม สูตรเพิ่นผิดไปงวดเดียวเนาะ งวดนี้จะกลับมาเดินต่อบ่ แอดมินจับมาลงอีกแล้ว ซึ่งน่าสนใจมาก เพราะว่าสูตรเพิ่นชนกัน คำนวณต่องวดให้เนี่ยค่ะ คำนวณไว้แต่มื้อวาน แต่ว่าแอดมินมื้อวานนี่ไปทำบุญวันพระค่ะ ไปทำบุญเนาะค่ะ แล้วก็สูตรเด่นหลักร้อย งวดที่ผ่านมาสูตรนี้ แอดมินก็ว่าไปชนเลข 5 อยู่ แอดมินได้หลักร้อย 5 เพิ่นไปอยู่หลัก 10 ค่ะ 581 ไปออกฮานอยรอบแรกค่ะท่านผู้ชม สังเกตเบิ่งค่ะท่านผู้ชม ที่แอดมินคำนวณให้เนาะค่ะ งวดที่ออกที่ได้ 31 กับ 38 นั่นออก 31 ก็ออก 38 ก็ออก ออกฮานอยรอบแรกค่ะ มันสิไปออกฮานอยอีกบ่ ก็พิจารณาเบิ่งค่ะท่านผู้ชม ซึ่งงวดนี้แอดมินขอใส่ 2 สูตรนี่แหละค่ะ เป็นสูตรเก่าเพิ่นกลับมาเดินเนาะ คำนวณไว้ถ่าแล้ว จาก 2 สูตรนี่เนาะค่ะ นี่ จากสูตรวิ่ง แอดมินเป็นเด่น เพราะว่ามา 2 โตเนาะค่ะ นี่ งวดที่ผ่านมานี่ได้ 52 งวดนี้แอดมินขอขึ้นหน้าใหม่เนาะค่ะ นี่ งวดที่ผ่านมาค่ะท่านผู้ชม นี่ สูตรนี้คำนวณได้เลข 0 เนาะค่ะ นี่ 6052 เลย มาถึง มาครบ 3 ตัว มาหลักร้อย แต่ว่าสูตรนี้เนาะค่ะ นี่ชนที่เลข 7 นี่ได้ 7 กับ 4 แล้วก็ไปดูสูตรเนาะค่ะ ชนอีกสูตรหนึ่งนี่ค่ะ ใส่สูตรเดิมเนาะค่ะ ตำแหน่งที่แอดมินคำนวณนี่ค่ะ ใช้หลักหมื่น หลักพันคูณ 2 หลัก 10 คูณ 2 เนาะค่ะ แล้วก็บวก 9 คงที่ บวกกันได้ 24 ค่ะ นำหลักหน่วยมาตั้งเลข 4 เนาะค่ะ บวก 2 คงที่ก็เป็น 6 6 บวก 1 เป็น 7 7 บวก 3 เท่ากับ 0 ก็จะได้ 4 ตัวค่ะ เลข 4 ตัว มาจับวินกันค่ะท่านผู้ชม แอดมินก็วินให้ตามแนวทางเก่าเนาะค่ะ งวดที่ผ่านมานี่ เลข 25 เนาะค่ะ คำนวณได้ 25 มันออก 52 แอดมินก็เลยจับเนี่ย 07 70 กลับไปแน่เนาะค่ะ แล้วก็เพิ่นเคยออกเนาะค่ะ เนี่ย งวดที่ออก 63 แอดมินก็จับ สูตรนี้อาจจะมาเป็นหลักพันก็ได้เนาะค่ะนี่ เพิ่นบ่เคยมาหลักร้อย หลักสิบ หลักหน่วย บ่เคยมาเป็นหลักพัน แอดมินเลยจับให้ 4 ตัวเพื่อท่านผู้ชมมักเนาะค่ะ จับที่เพิ่นเคยออก 4 ตัวนี่ค่ะท่านผู้ชม เอา เดี๋ยว นี่เพิ่นเคยออกมาครบ 4 ตัวเลยเนาะค่ะเนี่ย 5963 นี่ แอดมินก็จับ 6074 เนี่ย แอดมินจับตามทางเดินเดิมเพื่อว่ามาครบ 4 ตัวเนาะค่ะ หรือว่าท่านผู้ชมท่านใดบ่มักที่แอดมินจับเนาะค่ะ นี่แอดมินจับ 4 ตัวให้ชุดเดียวค่ะ แล้วก็ถ้าจับ 3 ตัวเนาะค่ะ แอดมินใส่ไป 047 074 หรือจะเป็น 774 เพราะว่าสูตรนี้มาเลข 7 จะมาเบิ้ลไหม นี่ค่ะ นี่ 052 ถ้ามาตามสูตรนี้ หรือชนอาจจะมาเหมือนงวดนี้ก็ได้เนาะค่ะ ที่ออกเนี่ย งวดนี้ สูตรนี้ได้เลข 2 เนาะค่ะ ออก 29 เนี่ย 92 เนี่ย งวดนี้ชนกันที่เลข 7 สรุปเด่นแนวทางลาวพัฒนาวันจันทร์ที่ 29 ธันวาคมเนาะค่ะ จับคู่ 2 ตัวแอดมินจับให้ 0770 แล้วก็ 7447 เนาะค่ะ ถ้าเป็นคู่ชุด 4 ตัวแอดมินจับ 6074 3 ตัวแอดมินจับ 047 กับ 074 แค่นี้ล่ะค่ะท่านผู้ชม ถ้าท่านผู้ชมท่านใดบ่ชอบที่แอดมินจับเนาะค่ะ ก็สามารถไปจับเองได้เลยค่ะท่านผู้ชม เพราะว่าแอดมินจับผิดเนาะค่ะ ค่ะ คลิปนี้แอดมินก็ขอกราบขอบพระคุณท่านผู้ชมผู้ฟังทุกท่านค่ะ ที่เข้ามารับชมรับฟังเนาะค่ะ ขอให้โชคดีมีโชค ต้อนรับปีใหม่ค่ะ ส่งท้ายปีเก่าต้อนรับปีใหม่ ถูกรางวัลหลักแสนหลักล้าน จนกว่าจะพบกันใหม่คลิปหน้า คลิปนี้สวัสดีค่ะ